ఆల్కహాల్ తీసుకున్న తర్వాత మీకు డిఫరెంట్ ఫినామినాస్ జరుగుతాయి మనకు బాడీలో. ఫెరింజల్ మజిల్ రిలాక్సేషన్ అనేది ఇంక్రీజ్ అవుతుంది. అంటే మీ ఫెరింజల్ వాల్, ఫుడ్ పైప్ ఆర్ విండ్ పైప్ వాల్ ఉంటుంది కదా, అది మోర్ వీక్ అవుతుంది. దానివల్ల మోర్ ఫ్లాపీ అయ్యి మీకు ఎయిర్ నారో ప్యాసేజ్ నుంచి పాస్ అవుతుంది. మీకు తెలుసు, ఎయిర్ నారో ప్యాసేజ్ పాస్ అయినప్పుడు టర్బులెన్స్ పెరిగి మీకు సౌండ్ వస్తుంది. సో దానివల్ల మీకు గురక ఆర్ స్నోరింగ్ రూపంలో మీకు బయటికి పడుతుంది. అది కనుక దాంతోపాటు ఆల్కహాల్ తాగినప్పుడు ఎరోజల్ రెస్పాన్స్ అంటే లేచే గుణం అనేది, మనం లేపిన లేచే గుణం తక్కువగా ఉంటుంది. అందుకని వాళ్ళు ప్రొలాంగ్డ్గా స్లీప్లో ఉండే డ్యూరేషన్ పెరుగుతుంది. దానివల్ల కూడా మీకు స్నోరింగ్ అనేది ఎక్కువగా వస్తుంది.